ภาวนา ภวะก็แปลว่าภพนั่นแหละ นาแปลว่าใจ หรือความรู้สึกเด้อ บัดนี้สิเว้าเรื่องว่า ให้ทุกคนทำความเข้าใจให้ดีๆ เด้อ ทำความเข้าใจให้ดีๆ แล้วก็ทุกคนมันเป็นอยู่แล้ว แต่ว่าอาจสิความเห็นบ่ทันลงตัว หรือบ่ทันเข้าใจละเอียดถ่องแท้ สิเว้าซ้ำ ตามธรรมดาแล้ว เฮาตื่นขึ้นมาแต่ละมื้อแต่ละเว็นนี่เนาะ เริ่มจากตื่นขึ้นมาแต่ละมื้อ เฮาสิคิดถึงผู้อื่น บุคคลนั้น บุคคล สัตว์ สิ่งของ ความคิดของเฮาเอง กับอารมณ์ความรู้สึกมันสิเกิดขึ้นไปพร้อมกัน คือว่าเฮาคิดถึงบุคคลที่รู้จักกัน บุคคลที่รัก เฮาสิเป็นห่วงแบบนั้นแบบนี้ โอ้ ไปจั่งใดน้อ จั่งซั้นสิ บุคคลที่รัก หรือสิเป็นมารดาบิดาก็ช่าง ปู่ย่าตายายก็ช่าง ลุงป้าอาอาว ตลอดทั้งบุตรสามีภรรยาหยังก็ช่าง คิดถึงงัว คิดถึงควาย คิดถึงสัตว์เลี้ยงต่างๆ ความคิดของเฮาสิไป ส่วนคนทำงานก็คิดไปตามหน้างาน แล้วสิมีความรู้สึกกังวลนั่น ห่วงนั่น ห่วงนั่น ห่วงนี้ นี่คือเฮาสิเรียกว่ากระจายความรู้สึก บ่มีจุดหมาย ภพก็เลยได้เกิดได้ดับ ได้เกิดได้ดับ ได้เกิดได้ดับ จักสิไปตกค้างภพใด อารมณ์เฮานี่นะ เดี๋ยวก็คิดถึงเป็นห่วง เดี๋ยวก็เกลียด เดี๋ยวก็พอใจมั่ง ไม่พอใจมั่ง ฟังดีๆ คิดถึงบุคคล สัตว์ สิ่งของ เรื่องราวต่างๆ ที่ผ่านมาในอดีต แม้นเมื่อวานนี่ก็เอิ้นอดีต แม้นเมื่อคืนนี่ก็เอิ้นอดีต อันนี้เฮาจับจุดเริ่มต้นมันว่า ตื่นมาปั๊บ ความคิดเฮาสิไปแล้ว ไปตามสัญญา ไปตามสัญญาเก่าๆ ไปตามสิ่งที่ผ่านมานั่นเอง เรื่องราวเก่าๆ สิ่งที่ผ่านมา แม้นเมื่อวานนี่ก็ช่างเด้อ ก็เลยว่าเฮาสิกระจายความรู้สึกไปหาบุคคล สัตว์ สิ่งของ เรื่องราว ดินฟ้าอากาศ เรือกสวนไร่นาต่างๆ ห่วงไร่ห่วงนา ห่วงสวนยงสวนยาง ห่วงผัก ห่วงหญ้า ห่วงฝุ่น ห่วงปุ๋ย ห่วงเบิดแหละ เยอะเลยว่ากระจายความรู้สึกไปตามความอยากและความยึด ทีนี้เคล็ดลับของการภาวนานี่ก็คือว่า เฮาต้องสร้างความรู้สึกที่เป็นหนึ่งให้ได้ เข้าใจบ่นี่ ความรู้สึกที่เป็นหนึ่ง จักความรู้สึกที่เป็นหนึ่งบ่ แต่กี้เฮาปล่อยความรู้สึกไปกับบุคคล สัตว์ สิ่งของ กับเรื่องราวต่างๆ กับดินฟ้าอากาศ แม่นบ่ บัดนี้เฮาสิรวมความรู้สึกมาให้มันมีแค่ว่าจุดเดียว ต้องหาจุดตั้งต้นให้มันได้ นี่แหละ จั่งว่าให้ ที่เป็นหยังคือจั่งเน้นเหลือเกิน เน้นย้ำตลอดเด้ การจับจุดอุณาโลม อุณาโลม นั่นแหละเรียกว่ารวมความรู้สึกทั้งหมดให้มาอยู่แค่จุดเดียว ที่เฮามาตั้งไว้ตรงที่กลางคิ้ว กลางหน้าผากเฮาเอง ถ้าทุกคนอยู่ในความรู้สึกอันนี้ได้แล้ว การภาวนาก็บ่เป็นของยาก แล้วก็บ่ได้เกี่ยวกับท่า บ่แม่นต้องว่าต้องนั่งขัดสมาธิท่านั้นท่านี้ หรือกี่ชั่วโมงก็ช่าง ต้องเดินจงกรมเท่านั้นเท่านี้ กี่ชั่วโมงก็ช่าง หรือหลายๆ อย่างที่ว่านี่ เรียกว่าให้เฮาตั้งจิตหนึ่งให้ได้ จิตหนึ่งก็ได้ ก็ว่าความรู้สึกที่เป็นหนึ่งก็ว่า สติระลึกรู้สึกตัวอยู่ในที่แห่งเดียวก็ว่า และเว้าหลายๆ ศัพท์ที่ให้เข้าใจนี่ เป็นหยังคือให้อยู่หน้าผากเป็นเบื้องต้น คือเริ่มต้นให้มันเป็นแบบนี้ซะก่อน เพื่อหยัง ควบคุมความคิด ไม่ให้ไปติด ไม่ให้ไปคิดถึงบุคคล สัตว์ สิ่งของ ดินฟ้าอากาศ เรื่องราวต่างๆ ที่ผ่านมาแล้วในอดีต จึงบอกให้ทุกคน มันก็แค่รวมความรู้สึกให้เป็นหนึ่ง จักบ่ เป็นความรู้สึกหนึ่งที่อยู่ในกาย ฟัง เป็นความรู้สึกหนึ่งที่อยู่ในกาย กาย เวทนา จิต ธรรมนี่ แต่บัดนี้ หลักสูตรการสอนเพิ่นว่า ลมหายใจน่ะ คือกายในกายอันหนึ่ง เวทนาในเวทนาก็หมายกายในกายเหมือนเดิมเด้ จิตในจิต คำว่าจิตในจิตคือ อย่าเอาความรู้สึกหนีออกจากกายเหมือนเดิม เข้าใจบ่นี่ จิตกับผู้รู้ ผู้รู้ก็คือรู้หยังก็รู้สึกโตนี่แหละ สติ จิตหยังก็รู้สึกโตเฮานี่แหละ นึกถึงความรู้สึกโตที่เฮากำหนดขึ้นไว้ตรงกลางคิ้วกลางหน้าผากนะ นี่จั่งว่าเน้นย้ำว่าให้ทุกคนทำให้บ่อย ทำให้มาก ทำให้ชิน ที่ว่าเริ่มต้นแรก ให้จับลมหายใจ แล้วให้อุณาโลมเกิด หรือปีติให้มันเกิด เป็นปีติหรือความรู้สึกที่อยู่ระหว่างกลางคิ้วเฮานี่ เฮาเอาปีติเดียว เฮาเอาความรู้สึกเดียว ปีติมีห้าอย่างก็อธิบายมาเรื่อยๆ อยู่ แต่นี่เฮากำหนดขึ้นให้อยู่ในที่เดียว อันนี้นี่แหละจั่งว่าระบบเทคนิค เฮาใส่แบบเทคนิคมันเลย ทำให้เกิดขึ้นรวมจุดเดียวจุดหนึ่ง ทำให้เกิดขึ้นที่จุดหนึ่ง ภาวนาจึงว่าทำให้เกิดขึ้น หรือ นั่นแหละ ทำให้เกิดขึ้นนั่นแหละ ทำให้ความรู้สึกเกิดขึ้นในกายที่จุดใดจุดหนึ่ง ภาวนานี่ ภวะภพ ภพคือความรู้สึกเด้อ ความรู้สึกที่มันไปเกิดกับบุคคลสัตว์สิ่งของที่เฮาคิดไป แต่ว่าบัดนี้เฮาจะทำให้เกิดความรู้สึกขึ้นมาที่จุดเดียว คือการรวมความรู้สึกไว้จุดเดียว จุดกลางคิ้วกลางหน้าผากนะ ให้พากันเข้าใจซะนะ นาก็แปลว่าจิต ก็ว่าความคิดที่มันไปต่างๆ นานา นา หมายถึงใจนั่นแหละ หมายถึงความคิด หมายถึงใจนั่นแหละนะ เพิ่นเว้ารวมภาษาบาลีมันอันนั้น นี่ค้านแปล เอาโตมันเป็นความรู้สึกเฮาโลด นั่นแหละ นาก็เหมือนกับนานาจิตตังนั่นแหละ ภาวนา ภพทั้งหลายย่อมหมุนไปกับความคิด ความคิดก็คือนานาจิตตังแหละ คิดไปรอบโลกรอบจักรวาลอยู่นี่ เรื่องผู้นั้นเรื่องผู้นี้ อันนั้นอันนี้ที่มันเกิดขึ้น บาดนี้ เฮาสิรวมความรู้สึกไว้ในจุดเดียว การที่สิรวมความรู้สึกไว้ในจุดเดียวได้ จะต้องบ่คิดถึงสิ่งอื่นเด้ คิดถึงกาย กายก็คือลมหายใจ ลมหายใจนี่แหละคือกายในกายอันหนึ่ง เมื่อเฮาตั้งสติหมายถึงนึกถึง คิดถึง นึกถึง ระลึกถึง ระลึกถึงลมเข้าลมออก ลมเข้าลมออก จนเกิดความรู้สึกที่ระหว่างกลางคิ้ว แต่ว่าสิเว้าลัดขั้นตอนบ่เข้าใจอีก เป็นหยังวะ ระบบเทคนิคเฮานี่ เหลือบตา ไม่ใช่หลับตา ลืมตาทำ มื่นตาเฮ็ด แต่ว่าเหลือบตา เหลือบตา เอาสายตานี่โฟกัสเข้าไปที่ปลายจมูกของเจ้าของเอง เพ่งเข้าไปในจุดเดียว โฟกัสไปในจุดเดียว แล้วหายใจเข้าออกธรรมดา บ่ได้ยาว บ่ได้สั้น ธรรมดา ถ้าอยากให้จุดหนึ่ง จิตหนึ่ง ความรู้สึกหนึ่ง ความรู้สึกเดียว ที่มันเกิดขึ้นกลางคิ้วกลางหน้าผากเฮาได้นั่น จะต้องนั่งเฮ็ดซะก่อนทีแรกน่ะ นั่งท่าใดก็ได้ นั่งอยู่เก้าอี้ โซฟงโซฟา นั่งขัดสมาธิ เหยียดซอย ได้เบิด เหลือบตาดูปลายจมูก ก็คือต้อง คือว่าให้ก้มลงจักหน่อย เพื่อบ่ให้คอมันปวด เพื่อบ่ให้ตามันขัดมันเคือง บ่ให้ตาขัดเคือง เป็นที่สบาย เหลือบตาเพ่งใส่ จ้องใส่ โฟกัสใส่ปลายจมูก ต้องมองอยู่หน่อยๆ นั่นแหละ มันบ่ได้เห็นทั้งเบิดเด้อ นี่ เอาผู้ฝึกเริ่มใหม่นำ ถ้าบ่เว้าโดยละเอียดมันบ่เข้าใจ สำหรับผู้เริ่มใหม่มันสิงง ทีนี้ก็หายใจเข้าหายใจออกอยู่หั่นแหละ สำหรับคนที่คิดมาก ให้ใส่คำบริกรรมเข้าไป พุท ลมเข้า โทออก พุท ลมเข้า โทออก 2 3 4 5 นาที จนกว่ามีความรู้สึกอันหนึ่งเกิดขึ้นระหว่างกลางคิ้วกลางหน้าผาก นึบ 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 ความรู้สึกสิกล่าวเป็นภาษานี่มันยากอยู่ บางคนก็ใช้คำว่าเป็นนิ่มๆ นุ่มๆ นึบ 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 บางคนก็ใช้คำว่าเป็นต้นๆ บางคนก็ใช้คำว่าเป็นตึงๆ บางคนก็ใช้คำว่าเป็นเสียวๆ บางคนก็ใช้คำว่าเป็นตุบๆ ตุบๆ ก็ว่าไป แต่ว่ามันบ่ได้แฮงปานนั้นดอก แต่ว่าก็คือความรู้สึกของเขา เขาเว้ามาคือว่าหั่นล่ะ มันเป็นเขาเว้ามา นี่แหละ วิตกหมายถึงลมเข้าออก วิจารประคองความคิดเอาไว้ อย่าหนีจากลมหายใจ ปีติเกิด นี่เรียกว่าปฐมฌาน ยืนอยู่จุดนี้ ในความรู้สึกตัวคือ รู้สึกตัวอยู่จุดเดียว จุดเดียวคือความรู้สึกตัวนี่แหม สัมปชัญญะแปลว่ารู้สึกตัวเด้ รู้สึกตัว แต่ว่าเฮาเอามาไว้จุดเดียว กลางคิ้วกลางหน้าผาก เท่านี้ สติระลึกนึกถึง สตินึกลมเข้าออกเข้าออก สัมปชัญญะคือรู้สึกตัวในระหว่างกลางคิ้วนี่ นี่เอง จึงเรียกว่าปฐมฌาน วิตกวิจารปีติสุขเอกัคคตานั่นคือตำราเพิ่นว่า มันก็เป็นปีติแหละ ปีติหมายถึงว่า ความคิดมันถูก ความคิดนี่ถูกระงับไว้อยู่ในสติเดียว คิดเดียว คิดถึงสิ่งเดียวคือลมหายใจเข้าออก วิตกวิจารประคองไว้ ปีติเกิด เมื่อคำว่าปีติเกิด หมายถึงว่ามันได้พักความคิด ใจมันได้คิดก็ว่า จิตมันได้พักก็ว่า ใจได้พัก จิตได้พัก ปีติเลยเกิด เลยเอิ้นว่าสุข เป็นเอกะ เอกะแปลว่าหนึ่ง คตาก็คืออารมณ์ที่เป็นหนึ่ง เพ่งอยู่ในอารมณ์ที่เป็นหนึ่ง จิตเป็นหนึ่งแล้วบัดนี้ อะไรให้ทุกคนจับให้มั่นตรงนี้เด้อ จับจุดนี้ให้มันได้ จับจุดนี้ให้มันมั่นคง บัดนี้ก็ยืนก็เฮ็ดเป็น เดินก็เฮ็ดเป็น นั่งก็ทำเป็น นอนก็ทำเป็น หมายถึงว่าทั้งลมหายใจเข้าออก ตลอดทั้งมีอาการปีติ หรือความรู้สึกหนึ่ง ความรู้สึกอันเดียวที่อยู่ในกาย ที่มันหน่วงๆ อยู่กลางคิ้วกลางหน้าผากเฮานั่นแหละ ยืน เดิน นอน นั่ง เป็นได้ทุกอิริยาบถ ยืน เดิน นอน นั่ง เป็นได้ทุกอิริยาบถแล้ว ต่อไป คำว่าทุติยฌานไปเป็นแบบใด ถ้าเฮาจับเอาจุดความรู้สึกตรงกลางคิ้วกลางหน้าผากเฮาโลด ถ้าเวลาใดก็ช่าง ที่เราไม่คิด ความรู้สึกจะเกิดขึ้นตรงกลางระหว่างคิ้ว นี่แหละจิตหนึ่ง ความรู้สึกที่เป็นหนึ่ง เข้าใจบ่ล่ะ ถ้าบ่คิด แสดงว่าจิตบ่มีที่ตั้ง หรือบ่คิดถึงอดีต บ่คิดถึงสัญญาเก่าๆ จิตคือมันได้พักแล้ว เข้าใจบ่นี่ มันได้พักแล้ว แล้วมันสิเกิดความรู้สึกอันเป็นปีติเองนี่แหละ ปีติสุขเอกัคคตา เป็นหยังคือปีติ เพราะว่าความคิด คนเฮามันทุกข์เพราะความคิด แต่ว่าบัดนี้ความคิดบ่ทุกข์ บ่คิดไปมันเลยบ่ทุกข์ มันเลยได้พัก มันได้เป็นกลางๆ มันเป็นอุเบกขาเวทนา เวทนามีสาม สุขเวทนาไม่พอใจ สุขเวทนาคือพอใจ ทุกขเวทนาคือไม่พอใจ อุเบกขาเวทนา ก็เลยว่าเป็นจิตหนึ่ง จิตหนึ่งหรือความรู้สึกที่เป็นหนึ่ง ให้รวมไว้กลางคิ้วอย่างเดียว แม้นไม่มีลมหายใจ คือย่างไปธรรมดานี่ก็เกิดขึ้นนึบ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 ขึ้นโลดนั่น ก็บ่ต้องสงสัยใดๆ ทั้งสิ้นเด้อ อยู่กับความรู้สึกอันเป็นหนึ่งนี่แหละ เป็นอุเบกขา อันนี้เป็นความรู้สึกที่เป็นอุเบกขา อุเบกขาได้เพราะว่าบ่คิดถึงสิ่งอื่นได้จั่งอุเบกขา ความคิดบ่คิดถึงบุคคล สัตว์ สิ่งของ อดีต อนาคต อิหยังบ่มี บ่เกิดได้ บ่ปรุงแต่งเรื่องใดก็ซ่าง แม้นตา หู จมูก ลิ้น กาย กระทบสัมผัส รู้สึกในรูป ในรส ในกลิ่น ในเสียง อิหยังก็ซ่าง ความรู้สึกมันบ่ออกจากกาย เพราะว่าจิตไม่คิด เมื่อมันไม่คิดแล้ว ความรู้สึกก็ยังอยู่ในกะ มันบ่คิดแล้ว มันเป็นอุเบกขา ที่เฮาเอาไว้กลางคิ้วนั่นแหละ อยู่จั่งซี้ ฌานที่สองนี่ มันบ่ได้ฝึกอิหยังยาก มันสิเคลื่อนขึ้นไปเอาเอง เข้าใจบ่ล่ะ เฮามีหน้าที่ เฮามีสติระลึกรู้ รู้หยัง รู้สึกโตนี่แหละ เฮามีสัมปชัญญะเป็นตัวบอก สติคือระลึกรู้ว่า ความรู้สึกตัวยังอยู่ในกายของเรา ตรงกลางระหว่างคิ้ว จึงเรียกว่าสัมปชัญญะ เรียกว่ารู้สึกตัวทั่วพร้อมก็ว่า สติก็นึกถึงว่ามีความรู้สึกในกายอยู่เว้ย นะ นี่แหละ เมื่อปฐมฌานวิตกวิจารปีติสุขเอกัคคตา เข้าใจดีแล้ว คล่องดีแล้ว ทุติยฌานเป็นเอง บ่ได้ไปกำหนดหยัง บ่ได้ไปฝึกหยัง คือเรามีหน้าที่รู้เฉยๆ รู้อยู่ในกายนี่เอง เนี่ย หนึ่ง สอง สอง บัดนี้ เข้าใจแล้วเด้อ ปีติสุขเอกัคคตานี่ เอิ้นว่าฌานสอง ทรงฌานสอง เพ่งอยู่ในความรู้สึกโต ก็ว่า เว้าหลายๆ ศัพท์เอา มันก็เป็นสมาธิแล้ว มันก็ตั้งมั่นดีแล้วบัดนี้ ตัวนี้แหละตัวสำคัญที่ว่ามันนึบนึบนึบอยู่นี่ อยู่กลางคิ้วกลางหน้าผากเฮาเอง เฮาสิ สติ หรือตัวนี้แหละสิเป็นตัวสำคัญ เป็นดุจดังว่านายประตู นายทวาร เป็นดุจดังว่ายาม จับหยัง จับความคิดเจ้าของเอง จับความผิดในความคิดเจ้าของเอง คำว่ามันผิด มันคิดแบบใด ส่วนมากมันก็คิดถึงแต่เรื่องเก่าๆ เรื่องราวเก่าๆ นะ คิดถึงเรื่องราวเก่าๆ ตลอดไป ตัวนี้สิหายออกโลด ถ้าเฮาคิดแล้วมีอารมณ์ หมายถึงว่าเฮาไปมีความรู้สึกกับบุคคลที่คิดถึง ไม่ว่ารักไม่ว่าเกลียด กับสัตว์ที่คิดถึง บุคคล สัตว์ สิ่งของ เรื่องราวต่างๆ ต้นไม้ ภูเขา เบิดทุกอย่างล่ะ เงินค่านั่นค่านี่ ค่าปุ๋งค่าปุ๋ย ไล่ไปให้เบิด ไล่เอาเองในตัวเองนั่นแหละ ผู้ใดคิดถึงหยังก็ดี พอเฮามีสติ เฮาสิดึงกลับมา เริ่มต้นใหม่ ถือลมหายใจปั๊บ ปีติเกิดปั๊บ ถ้าปีติเกิดแล้วก็ให้สังเกตความรู้สึกโตจุดเดียว ความรู้สึกนั่น ความรู้สึกที่ออกนอกกาย เข้าใจบ่ ความรู้สึกที่ออกนอกกายหาย กลับเข้ามาอยู่ในกายคือเก่า ให้รักษา สติแปลว่าระลึกนึกถึงหรือระลึกรู้ สัมปชัญญะก็คือว่ารู้สึกตัว จุดเดียว เป็นจิตหนึ่ง เป็นจุดเดียว นั่นแหละ เป็นจั่งซั้นนะ อยู่จั่งซั้น ฟังดีๆ ฌานที่หนึ่งมา ถ้ามันเป็นแล้ว อันที่สองเป็นเอง คนที่เฮ็ดไปแล้วบัดนี้ ก็คือพวกขับรถอยู่ดีๆ มันก็ขึ้นโลด แม่นตาเฮาสิเหลียวเบิ่งถนนหนทางอยู่ก็ช่าง หูเฮาสิได้ยินเสียงบีบแตรติ๊กๆ ตักๆ อยู่ก็ช่าง มันก็ขึ้นคือเก่า เพราะว่าเฮาบ่คิดถึงอดีต แต่ว่านั่นเรียกว่ามันอยู่ในปัจจุบันแล้ว ความรู้สึกมันบ่ไปหาผู้อื่นดอก คนส่วนมากถ้าคิดถึงอดีต บุคคล สัตว์ สิ่งของ ความรู้สึกไปอยู่นำผู้อื่นเบิด นั่นแหละ ฟังให้ชัดเจนเด้อ เฮามีหน้าที่แค่รู้สึกตัวที่อยู่ในกาย รู้สึกตัวที่มันอยู่ในกายเนี่ย เอาความรู้สึกตัวนี่ สัมปชัญญะนี่ รู้สึกตัวตรงกลางระหว่างคิ้วเฮา เฮ็ดอยู่จั่งซั้นแหละ ตัวนี้สิสำคัญ จนกว่าว่ามันสิตั้งมั่นมากขึ้น ตอนนั้นบ่ทันได้วิปัสสนาเสนออีหยังดอก สิเรียกอีกอย่างหนึ่ง แต่ว่าจริงๆ แล้วมันไปพร้อมกันเด้ สมถะภาวนานี่กับวิปัสสนาภาวนานี่ไปพร้อมกันเด้ อันตัวที่สอนอยู่เดี๋ยวนี้ อันตัวที่แนะนำทุกคนเฮ็ดอยู่แบบนี้ วิปัสสนา ไอ้สมถะกับวิปัสสนาไปนำกันเด้ ไปนำกันเลย ประเภทคุมให้มันนิ่งอยู่อย่างเดียวนั่นน่ะ มันสิเป็นแค่สมถะ แต่สิเว้าภาษาบาลีแน่ มันสิเอิ้นว่า อารัมมณูปนิชฌาน ควบคุมไม่ให้คิดนึกถึงสิ่งอื่นเลย นอกจากอารมณ์เดียว จิตมีอารมณ์เดียว หรือว่าติดความสงบก็ว่าสงบ กูอยากอยู่จุดเดียว อารัมมณูปนิชฌานนี่คือนิ่งอยู่หม่องเดียวเลย บ่คิดหยัง นิ่งในความรู้สึกเดียวเด้อ แต่ว่าที่เฮาฝึกอยู่เนี่ยเรียกว่าลักขณูปนิชฌาน ลักษณะของความคิด เมื่อไปก็รู้ ดึงกลับคืนมาสู่ในจุดเดิมอีก ไปก็รู้ มันสิเห็นความเกิดดับไปพร้อมเด้ เข้าใจบ่ ยังเกิดดับ ความคิด คิดถึงคนนั้น เอ้า ไปแล้วเนาะ ดึงกลับมา เกิดดับกับคนนั้น จักว่าล่ะ คิดถึงสัตว์ เกิดดับกับสัตว์ ดึงกลับมา ดึงกลับมา ทำให้บ่อย ทำมาก เกิดความเคยชินบัดนี้ จิตตั้งมั่น เป็นสมาธิ เป็นจิตตั้งมั่นบัดนี้ เป็นจิตตั้งมั่นแล้ว แม่นเฮาสิเห็นไผก็ซ่างบัดนี้ นี่ปัจจุบันนี่ อันนี้ก็นิ่มๆ นวลๆ อยู่เหมือนเดิม พวกนั้นเขาย่างไป เขาเว้าเรื่องนั้นเรื่องนี้ ก็ฮู้ไปนำเขาอยู่ แต่ว่าบ่คิดบ่นึกไปนำเขา ความรู้สึกย่อมบ่ไปเกิดนำเขา เข้าใจบ่ ความรู้สึกบ่ไปนำเขา บ่ไปรัก ไม่ไปเกลียด พอใจไม่พอใจ ไม่ไปตัดสินยืนยันผิดถูกอิหยังกับไผนะ แต่อยู่ในความรู้สึกอันเดิมนี่แหละ นั่นแหละ มันละเอาเองของมันดอก คำว่าละ ละคือไม่คิด ถ้ายังคิดอยู่แล้วก่อเกิดอารมณ์ เรียกว่าไม่ละ นี่ในหลัก ในอีกอันหนึ่งเด้อ แล้วมันก็ เฮาเฮ็ดมืนตาแม่นบ่ มันย่อมรับรู้ทุกอย่างอยู่แล้วแม่นบ่ รับรู้โดยสัญญาเป็นปกติ แต่ไม่ต่อสัญญา แล้วก็แต่ไม่ต่อแม้กระทั่งว่า บ่เข้าไปยืนยัน บ่ตัดสิน นั่นเรียกว่าบ่ต่อ บ่คิดปรุงแต่งต่อในความอยากได้ อยากดี อยากมี อยากเป็น บ่ไปตัดสินผู้ใดอันนั้นอันนี้นั่นล่ะ เข้าใจบ่ล่ะ หรือว่าเฮาเห็นอยู่ไกลๆ นี่ คำว่าสัญญาเดิมใด ก็คือว่า เห็นผู้หญิงย่างมา แต่เฮาก็บ่คิด เข้าใจว่านี่ นั่นแหละเอิ้นว่าสัญญาหยังก็สัญญาว่าผู้หญิงนั่นแหละ โดยสมมุติผู้หญิงแม่นบ่ ผู้ชายย่างมาก็เห็น หรือว่าไกลๆ ก็ซ่าง แม่นใกล้ก็ตาม เขาเว้าเรื่องใดก็ตาม มันก็รู้ไปนำเขา แต่ว่ามันบ่เข้าไปยืนยันตัดสินกับเขา ความรู้สึกเกิดบ่ได้ ความรู้สึกที่ไปพอใจกับบ่พอใจกับเขาเกิดบ่ได้ พวกนี้เว้าผิด พวกนี้เว้าถูก บ่แม่นเด้อนี่ ขึ้นไปมีความรู้สึกกับผู้อื่นแล้ว เข้าใจบ่บัดนี้ นั่นแหละ จนตั้งมั่นหนักแน่นเข้า หนักแน่นเข้าเรื่อยๆ เรื่อยๆ เกิดเป็นฌานสาม อันที่สามมันเป็นเอาเอง ถ้าได้ปฐมฌานแล้ว ทุติยฌานเป็นเอาเอง ตติยฌาน ฌานที่สามเป็นเอาเองอีก เฮามีหน้าที่ทำความรู้สึกอยู่ในกายก็พอ มันสิเป็นเอง ละสุขละทุกข์ เสวยสุขในนามกาย ก็หมายถึงว่าเป็นปัสสัทธิ เมื่อปัสสัทธิ มันสงบเย็นแบบ ทั้งๆ ที่รู้สึกตัวน่ะนะ ความรู้สึกในใจบ่มี เป็นโล่งๆ เป็นว่างๆ เป็นโปร่งๆ ถ้าสิว่าเปรียบเทียบความรู้สึกทางกายนี่ เป็นเบาๆ กายก็เป็นเบาๆ ใจก็บ่มีเรื่องคับแค้นหยังอยู่แล้ว เพราะมันบ่คิดแหม ตัวนี้ล่ะ ตัวความคิดตัวเองสิเกิดขึ้นเอาเอง เข้าใจบ่ละบาดนี่ อันตัวที่สามนี่ แล้วเฮาสิข้ามความคิดตัวนี้ละเอียดอ่อนเด้อ แล้วสิ ส่วนมากมันสิคิดไปทางประมาทผู้อื่น ไปดูถูกคนนั้น ดูถูกคนนี้ ครูบาอาจารย์นั่นนั่นนี่นี่ ไปเปรียบไปเทียบของมันจั่งซี้ ตัวนี้เป็นตัวละเอียดอยู่ เพราะคือเฮาบ่ได้คิดเด้ มันสิคิดขึ้นเอาเอง แต่ว่าเฮาอย่าหลงไปคิดกับมัน เข้าใจบ่นี่ เอาตัวใดมายันเจ้าของไว้ เอาความรู้สึกตัวนี้บาดนี้ ถ้ามันคิดไปปุ๊บ ถ้าเฮาคิดไปนำมัน หมายถึงความคิดเจ้าของเด้นี่ เข้าใจบ่นี่ หมายถึงความคิดเจ้าของ มันเป็นเอาเองของมันเด้ ถ้าเฮาไหลไปคิดกับมัน ความรู้สึกในหัวในหายนี่ ในกายนี่หายเบิด เข้าใจบ่ โล่งก็บ่โล่ง ว่างก็บ่ว่างเด้บาดนี้ เอาชัดเจนเด้อ โล่งก็บ่โล่ง ว่างก็บ่ว่าง เพราะว่ามันไปกุมคุมห้ามความคิดเจ้าของ มึงคิดแม่งหยังแนวนี้ ห้าม เอ้ย เซาคิด เห็นบ่ นี่แหละมันบ่ทัน มันบ่ทันตัวนี้ คนทั้งหลาย อันตัวอื่นๆ พอเข้าใจเป็นลำดับลำดับ อันหนึ่งอันสองพอเข้าใจอยู่ อันที่สาม ความคิดเจ้าของผุดขึ้นเอง บ่แม่นเฮาคิด ทีแรกเฮาสิหลงไปคิดนำมันก่อน เข้าใจบ่นี่ บาดนี้เลยว่า กลับมาลมหายใจซะก่อน พวกเจ้าอย่าไปคุมมัน อย่าไปห้ามมัน อย่าไปลงคุมมัน อย่าห้ามมัน เป็นธรรมดา คนเป็นใหม่ก็ต้องห้าม บาดนี้รู้แล้ว เพิ่นว่า อ๋อ กลับมาลมก่อน รู้ลมเข้าบาดเดียว ตึ๊บ ขึ้นนี่เลย เข้าใจบ่นี่ คนสิเป็นแล้วคิดแล้วนี่ ก็นึบขึ้นมาในกลางคิ้วเฮาแล้วปุ๊บ บาดนี้ความคิดยังผุดคือเก่าเด้ เข้าใจบ่นี่ มันเป็นดูเข้าดูเข้า เฮาสิจับได้เองดอกบาดนี้ ความรู้สึกในกลางหน้าผากเฮายังหน่วงๆ แต่ความคิดไหลไป ปล่อยเลย เอาความรู้สึกมายันไว้ เข้าใจบ่นี่ ความรู้สึกจิตหนึ่งมายันไว้ ความรู้สึกตัวตัวเดียวนี่ยันไว้ ประกันตัวเองไว้ แม้ว่าเฮาบ่คิดไปนำมันนะ อันแหละ ก็มันก็เป็นดูอยู่เด้ บ่แม่นว่าเทื่อเดียวสองเทื่อสิเข้าใจได้ดอกเด้อ บ่แม่นเทื่อหนึ่งสองเทื่อสิจับมันได้ดอกเด้อ ที่เคยบอกว่าล้มแล้วล้มอีกน่ะ หมายถึงไหลไปนำมัน ห้ามแล้วห้ามอีก ไหลไปนำมัน และมันบ่แม่นแค่ความคิดขึ้นอย่างเดียวเด้อ แต่ละคนเด้อ มันบ่แม่นแค่ความคิดที่ผุดขึ้นอย่างเดียว แม้นิมิตต่างๆ นิมิตต่างๆ ก็เกิดเด้ นิมิตต่างๆ ก็เกิด แต่เก่าก่อน เว้าความเก่าให้ฟังว่า เฮาได้หกได้เจ็ดมื้อแล้ว บ่นอนเลยนะ แต่ว่ามื้อนั้นมานอนตะแคง บ่แม่นให้หลับ บ่แม่นให้หลับ นิมิตต่างๆ บัดนี้ เกิดขึ้น เห็นภาพสวรรค์ต่างๆ สวยงามแบบนั้นแบบนี้ไป มีวิมาน มี โอ้ย ประกายพรึกแบบนั้นแบบนี้ไหลไปนำมัน บ่รู้สึกโต ฟัง บ่รู้สึกโตเด้อ ไปเพลิด ไปเพลิน ไปเมา รู้จักบ่ นำอันสิ่งที่เห็นพุ้นล่ะ นั่นแหละ เนี่ยที่ว่าหลวงปู่มั่นมานอนเป็นหมูเป็นหมาขึ้นเขียงอยู่นี่บ่ พร้อมสิให้เขาสับเขาฟันปานนี้บ่ เป็นหมูเป็นหมาขึ้นเขียง เปี้ยะเข้า หมายถึงเพิ่นเอาแส้ตี นี่ก็แปลกประหลาดเหมือนกัน ถ้าว่าบ่จริง มันก็เจ็บอีหลี หูแดงตั้งแต่พี้จนสุดแอวพี้ เป็นทางลัดฟาดยาวๆ มาเด้ ตั้งหูทางนี้ นี่ ตั้งหูทางขวาจนสุดแอวเลย จนว่าลุกขึ้นมาเอากระจกมาแยงเบิ่ง แม่นบ่ แม่นอีหลี อันนั้นก็แม่นอีหลีอยู่บ่ อันที่เฮาเห็นนั่น จักอันใดก็มันสับสน จักว่าล่ะ มันมาคิดได้อยู่ตรงที่ว่า มึงบ่รู้สึกโตอีหยังเลยบ่ เข้าใจบ่ ฟังดีๆ ตาจร ถ้าเฮาอยู่ในความรู้สึกโต สัมปชัญญะนี่รู้สึกตัว จิตหนึ่งเพ่งอยู่ที่เป็นหนึ่ง เข้าใจบ่นี่ แม้นเฮาสิเห็นกะซ่างบาดนี่ แต่ความรู้สึกนี้ไม่ออกจากกาย ฟังเด้อ อุ้ย ย้ำคือหยังนี่ ความรู้สึกนี่บ่ออกจากกาย แม้นนิมิตต่างๆ สิเกิดขึ้น เป็นหยังกะช่างบาดนี่ แต่ความรู้สึกนี่ยังอยู่ที่นี่ แสดงว่าเฮาบ่ไหลไปตามบุญ อารมณ์เฮาบ่ไปเกิดตามนิมิตแม่นบ่ นั่นแหละ เพิ่นเน้นย้ำให้เฮานี่ทำความรู้สึกตัว เข้าใจเด้อบาดนี้ ทุกคนเข้าใจบ่นี่ ตาจรเข้าใจหรือยัง แม้นจะเห็นสวรรค์หยังกะช่างเถอะ แม้นเห็นผี เห็นพวกเปรต สัตว์นรก อสุรกายหยังกะช่าง แต่ความรู้สึกตัวยังอยู่ตรงนี้ นี่ ยังอยู่ตรงนี้ เข้าใจเด้อบาดนี้ ว่ามันอยู่ตรงนี้เหมือนเดิม นั่นแหละ จิตตั้งมั่นในความสงบกับปัสสัทธิก็เกิดความสงบเย็นใจแน่นสั่น แต่จิตมันไม่คิดไม่นึกกับสิ่งที่เห็น มันคำเพิ่นใช้คำว่าสักแต่ว่า จังซี่ สักแต่ว่าเห็น แต่จิตไม่คิดไม่นึกไปตามมัน อารมณ์ความรู้สึกที่มันไม่หนีออกจากกาย ไม่ไปเกิดกับสิ่งที่เห็น สิ่งที่หูได้ยิน สิ่งที่จมูกได้กลิ่น นี่เว้ารวมบัดนี้ รูป รส กลิ่น เสียง ความรู้สึกสัมผัสทางกาย หยังกะช่าง แต่จิตไม่คิดไม่นึก จิตบ่คิดบ่นึก เขาจะบอกว่าคิดบ่นึกนะ แต่อยู่ในความรู้สึกอันเป็นหนึ่งเดียวนี่ จึงบอกว่ารวมตัวนี้ไว้ เกิดหยังขึ้นกะช่าง อยู่ในจุดเดียวโลด จิตเดียวโลด จุดเดียว ความรู้สึกเดียว รวมความรู้สึกเป็นอันเดียว แม่นบ่อยากเห็นมันก็เห็นคือเก่าเด้ มันจะหลอกให้เฮาไปคิดนำมัน เข้าใจบ่นี่ นั่นแหละ จึงบอกว่า เฮาบ่รู้สึกโต เฮากระจายความรู้สึกไปกับสรรพสิ่งที่เฮาเห็นแหม กระจายความรู้สึกไปนี่คือมันคิดไปเด้ แม่นว่ามันจังได้เนาะ เฮาขับรถไปตามถนน เฮาเหลียวเห็นสายไฟ เสาไฟ ต้นไม้ ระยุงระยาง แต่ว่าเฮาบ่คิดบ่นึก ความรู้สึกเกิดบ่ได้ สุขทุกข์เกิดได้บ่ เอ้า เกิดบ่ได้แม่นบ่ ต้นไม้ต่างๆ ก็เหมือนกัน คนทั้งหลายตามถนนหนทางก็เหมือนกัน ช้างม้าวัวควายก็เหมือนกัน เรื่องราวต่างๆ ก็เหมือนกัน เสียงต่างๆ ก็เหมือนกัน ถ้าจิตไม่คิดไม่นึกนะ ความรู้สึกไม่ออกจากกาย กาย เวทนา จิต ธรรม ก็เลยเอิ้นว่าเป็นวิหารธรรมอยู่ในนี่ อย่าหนีจากกาย ทำความรู้สึกตัวทั่วพร้อม อยู่ในความรู้สึกตรงนี้เถอะ แม่นสิเห็นสวรรค์ แม่นสิเห็นนรก ก็เอาตัวความรู้สึกนี่แหละมารับประกันตัวเองว่า จิตไม่มีที่ตั้ง เข้าใจบ่ล่ะบาดนี้ บ่มีที่ตั้งก็แปลว่า ไม่คิดถึงรูปที่เห็น เสียงที่ได้ยิน จมูกที่ได้กลิ่น รสที่ได้ลิ้มรส เป็นอาหารก็ช่าง แม้กระทบสัมผัสรู้สึกทางกาย ลมเย็น ไม่ได้คิดไปว่าลมเย็น ฮ้อน บ่ได้คิดว่าฮ้อน คือรู้ มันก็รู้ของมันว่าลม ว่าเย็น ว่าฮ้อนอยู่ตั๊ว ไผก็เลยแหม สังขารขันธ์ สัญญาขันธ์มันมีอยู่แหม แม่นบ่ล่ะ สัญญาขันธ์คือสัญญากายนี่มันมีอยู่แหม มันรู้สึกว่าลมฮ้อนลมเย็นก็ฮู้อยู่ แต่เฮาบ่คิดบ่นึกไปกับมัน มันสิสุข สิสุขมันเกิดได้บ่ล่ะ และทำให้บ่อย ทำให้มาก เกิดบ่อย เกิดมาก จนชินเข้า ชินเข้า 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 มันก็ลึกเข้าไปสู่คำว่า สังขารุเปกขาญาณ สังขารโดยภายนอกคือบุคคลสัตว์สิ่งของ ทุกสิ่งทุกอย่างล้วนแล้วแต่เป็นของปรุงแต่งทั้งเบิด เห็นบ่ล่ะ สังขารโดยภายในก็คือสิ่งลึกลับนั่นก็ว่า โดยความคิดเจ้าของก็ว่า เด้อ ความคิดเจ้าของก็ว่า แต่ว่าอย่าหนีจากความรู้สึกตัวตัวนี้ รู้สึกตัวตรงกลางคิ้วกลางหน้าผากเฮานี่ เอาจุดเดียวเลย นี่แหละ เอาจุดเดียว จังซี่ เข้าใจชัดเจนบ่บาดนี้ ชัดเจนเด้อ ไผเด้อ พระเณรเฮาก็ดี ให้ชัดเจนเด้อ ถ้าพวกเจ้าหนีออกจากความรู้สึกตัวในกายของเจ้าของเอง พวกเจ้าทุกข์เบิด กังวลเรื่องนั้นเรื่องนี้เบิด แม้นคิดไปทางสุข พวกเจ้าก็ติดทุกข์นำกัน โดยบ่รู้สึกตัวเหมือนกัน เข้าใจบ่ล่ะ ติดสุขกับติดทุกข์อันเดียวกัน ติดทุกข์เพราะว่ามันอยากสุขนั่นแหละ แม่นบ่ล่ะ บัดนี้ เฮาบ่เอาทั้งสุข เฮาบ่เอาทั้งทุกข์ เนี่ย แต่ว่าเฮาบ่เอาจริงๆ แล้ว ถ้าเฮาอยู่ในความรู้สึกในกายเฮาอย่างเดียว มันบ่เอาเองดอก มันละเอาเองดอก คำว่าละกิเลส คำว่าละตัณหา คำว่าละอุปาทาน มันละเอาเอง เฮาบ่ได้เป็นผู้ละ แต่คอยทำความรู้สึกอยู่ในนี่ สังขารุเปกขาญาณ สังขารภายนอกคือสิ่งทั้งหลายที่เข้ามากระทบกระทั่งเฮา เข้าใจบ่ล่ะ คนนี่ก็ว่าสังขาร ต้นไม้ก็ว่า อิหยังก็ว่าเป็นสังขาร อันเป็นวัตถุเนาะ มันเป็นเครื่องประกอบกันขึ้นเบิดนั่นแหละ รูปร่างกายสิ่งของ การเห็นผู้นั้นผู้นี้ก็สังขารเข้ามากระทบเบิดนั่นแหละ เรียกว่าเป็นเครื่องประกอบภายนอก บัดนี้เครื่องประกอบภายในคือความคิดเฮาเอง ภายนอกและภายในไม่คิด เป็นอันหนึ่งเดียวกันได้ เข้าใจบ่นี่ มันเลยเป็นเปกขาญาณ เรียกว่าล่ะ สังขารุเปกขาญาณ หมายถึงว่า จิตที่ถูกโลกธรรมกระทบแล้วไม่หวั่นไหว เข้าใจบ่ ไม่หวั่นไหว ที่เพิ่นว่า สุขหรือทุกข์ก็ซ่าง ถ้าเฮาบ่คิดบ่นึกมันบ่มีดอก สุขหรือทุกข์ ได้มาหรือเสียไปก็ซ่าง ถ้าเฮาบ่คิดบ่นึกก็บ่มีอีก แต่เฮาหมายเอาตัวนี้โลด หมายเอาตัวบุคคล สัตว์ สิ่งของ ดินฟ้าอากาศ ร้อนและหนาว เข้ามากระทบอิหยังก็ซ่าง เฮาบ่คิดบ่นึกอิหยัง แต่ว่าให้เอาความรู้สึกอยู่ในกายเหมือนเดิม อย่าหนีจากกาย กาย เวทนา จิต ธรรม เนี่ย อย่าหนีจากกาย กายเป็นเบื้องต้นเนาะ เวทนาก็หมายถึงตัวนี้ หมายถึงเอาแค่เวทนากายแหม เข้าใจบ่นี่ ความรู้สึกที่มันนึบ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 อยู่จุดเดียวนี่แหม มันเป็นตัวยันตัวเองไว้ หรือมาเป็นเครื่องอยู่ เป็นวิหารธรรม เป็นเรือนแห่งใจก็ว่า อย่าเอาใจ อย่าเอาความรู้สึกไปอยู่นำผู้อื่นนะ จึงเป็นสังขารุเปกขาญาณ แม้นสิ่งใดสิ่งหนึ่งเกิดขึ้นกระทบกระทั่งก็ช่าง ทั้งสิ่งที่ประกอบขึ้นโดยภายนอก ทั้งสิ่งที่มันปรุงแต่งขึ้นเองโดยภายใน หมายถึงความคิดผุดก็ช่าง ถ้าเฮาบ่ไหลไปตาม ถ้าเฮาบ่นำเข้ามาคิดนึก ความรู้สึกอันเป็นสุขเป็นทุกข์เกิดขึ้นไม่ได้ เหลือแต่อุเบกขา แล้วมันก็สิเข้าสู่คำว่า อาสวักขยญาณ ถ้าบ่คิดบ่นึก ความรู้สึกอันที่ไปข้องเกี่ยวอยู่ คนเฮามันข้องเกี่ยวอยู่กับสุขกับทุกข์เท่านั้นแหละ เรียกว่าอาสวะขยะ บัดนี้คือของทิ้งเด้นั่น สุขและทุกข์นี่จำต้องทิ้งเด้ เข้าใจบ่นี่ แต่ญาณะแปลว่ารู้ทัน อันนี้เว้าภาษาบาลี แต่ว่าภาษาคน ภาษาจริงๆ มัน ภาษาความรู้สึกจริงๆ มันนั่นคือ ไม่มีความรู้สึกทั้งที่พอใจและไม่พอใจ ไม่มี นี่ เข้าใจบ่ล่ะเนี่ย ผู้ใดก็เคยมีความรู้สึกโมโหตั๊ว ไผก็เคยมีความรู้สึกดีใจตั๊ว ดีใจและเสียใจไม่มี ว่างเอาเอง โล่งเอาเอง โปร่งเอาเอง เบาเอาเอง ก็เลยเอิ้นว่าว่างจากสิ่งที่ตาเห็น หูได้ยิน จมูกได้กลิ่น ลิ้นได้รส กายสัมผัส แน่ จิตไม่คิดไม่นึก ว่าง ว่างจากสิ่งที่มี บ่แม่นว่าว่างแบบไม่มีอะไรเลยเด้ ว่างจากสิ่งที่มี แต่ไม่มีในใจ คือมันบ่คิดเข้ามา มันก็ว่างหั้นตั๊ว เฮาหมายเอาความรู้สึกเลยเด้ เด้อ อันเป็นศัพท์ เพิ่นให้นัยยะ เป็นศัพท์มันซื่อๆ ก็ต้องอาศัยรากศัพท์มันนำนั่นแหละ แต่ความจริงๆ ของเฮาเองนี่ ก็เลยบอกให้ทุกคนนั่นเอาความรู้สึกเด้อมาเป็นเครื่องวัดตัวเอง เครื่องวัดอาสวะตัวเอง อารมณ์ตัวเอง อารมณ์นั่นแหละ ถ้าบ่มีอารมณ์สักอย่างมันสิหยังเกิดได้ มันเกิดบ่ได้เด้ คนที่มีอารมณ์ก็คือเฮาไปคิดถึงคนนั้น แล้วก็คิดไปก็มีอารมณ์นั่นไปเกิดนำเขาแล้ว อาศัยสิ่งนั้นเป็นเครื่องนำไปเกิดล่ะ คิดไป คิดไป ภพเป็นดังปื้นนาก็คือความรู้สึกนั่นแหละ ภพนะ นั่นแหละ ความรู้สึกที่พอใจมั่งไม่พอใจมั่งกับบุคคลสัตว์สิ่งของ ไปเลย มายันตัวนี้ไว้อย่างเดียวโลด ยันไว้เลย มันสิเห็นหยังก็ซ่าง มันจะไปสะออน มันปรากฏขึ้นให้เห็นมากมายมหาศาล จริงๆ เฮาเห็นได้ตลอดเด้ แล้วจะแม่นบ่อยากเห็นมันก็เห็นเด้ จะสิเว้าว่าจั่งใด ของในๆ ของลึกๆ จั่งซั้นแหละ ผีมันนั่นแหละ เทวดาอินทร์พรหมมันนั่นแหละ ก็เลยเป็นธรรมดาเหมือนกันกับเฮาเห็นคนอยู่เดี๋ยวนี้ ต้นไม้แล้ว ต้นไม้ต้นนั้นต้นนี้ เฮาก็รู้จักดอก อันนี้ต้นดู่ ต้นแดง ต้นกุง ต้นโพธิ์ เฮารู้จักดอก แต่ว่าเฮาบ่ได้คิดนำต้นดู่แดงโพธิ์ เฮาบ่ได้คิดนำสายฟงสายไฟ เฮาบ่ได้คิดนำลมร้อนและลมหนาว เฮาบ่ได้คิดนำ ถ้าบ่คิดแล้วความรู้สึกพอใจกับบ่พอใจเกิดได้บ่ เอ้า เกิดบ่ได้ นี่แหม อยู่หม่องนี้หนึ่งเด้ เดี๋ยวนี้ ถ้าบ่คิดแล้วมันยังมาเกิด แต่ว่าเอาตน เฮาต้องเลยต้องหาเครื่องอยู่ให้มัน เรือนแห่งใจหรือวิหารธรรม แล้วเพิ่นจึงว่า ภิกษุทั้งหลายหรืออริยะทั้งหลาย ให้ทรงฌานหนึ่ง สอง สาม ตัวสี่มันเข้า เข้าก็เข้าไป ตัวสี่เฮาบ่ทัน เฮาบ่เว้าดูปานใด เพราะว่าหยัง คนสิมันจะเอาหม่องยอดมัน เข้าใจบ่ล่ะ มันสิเข้าเอาเองดอก มันสิเป็นเอาเองดอกอันตัวนั้น นั่นแหละจั่งว่าเฮาให้มีสติ ระลึกนึกรู้ตามความเป็นจริงไปเรื่อยๆ เรื่อยๆ จริงหยัง จริงว่าอยู่ในกายอยู่ เอ้า ระลึกนึกรู้ในความรู้สึกแห่งกาย คือไม่ อย่าหนีห่างจากกาย เน้นย้ำอย่าออกจากกาย อย่าออกจากร่างกายเจ้าของเองนี่แหละ เอาความรู้สึกนี่แหละ อย่าออก เกิดหยังขึ้นก็อย่าออก ถ้ามันออกให้รีบกลับคืนมาหาลมหายใจซะก่อน อันนี้คือเน้นย้ำสำหรับผู้อยู่หน้าผาก เอา บัดนี้สิอธิบายตัวที่มันแทรกซ้อน ถ้าความรู้สึกอยู่ในกลางหน้าผากได้แล้วเนาะ แม่นอยู่ที่หนึ่ง สอง สาม หยังก็แล้วแต่เถอะ มันหยังก็ตามอันนี้ บางทีขนลุก ขนลุกซ้อนขึ้นมา ก็อย่าไปหาเหตุผลเด้ ถ้าเมื่อไหร่มีเหตุ ย่อมมีผลเมื่อนั้น ผลคือสงสัยแม่นบ่ บ่ลงใจแม่นบ่ พอใจหรือบ่พอใจต้องเกิดขึ้นแม่นบ่ กังวลแม่นบ่ นี่แหละเคล็ดลับมันแค่ข้ามนิวรณ์ อย่าไปสงสัย นิวรณ์แปลว่าเครื่องกังวล มันต้องกังวลก็ต้องข้องเกี่ยวอยู่ในความพอใจหรือบ่พอใจนั่นแหละ นิวรณ์ก็เลย แม่นบ่ล่ะ กามฉันทะ ถีนมิทธะ วิจิกิจฉา จั่งซี้แม่นบ่ล่ะ นั่นแหละ ปฏิฆะ จั่งซี้แหม รู้จักบ่ปฏิฆะ สูนคนละผู้นี้ ถ้ามันคิดมันก็ปฏิฆะเบิดนั่นแหละ ไผก็เลยเนาะ นั่นแหละ คำว่ากามฉันทะแปลว่า มีความยินดีพอใจในรูป ในรส ในกลิ่น ในเสียง ในกระทบสัมผัสทางกาย นี่เรียกว่ากามฉันทะ เข้าใจว่านี่ ฉันชอบสีเขียว ฉันชอบสีเหลือง ก็แม่นเบิด นี่กามฉันทะ รูป รส กลิ่น เสียง สัมผัส สัมผัสทางกาย มักนุ่ม มักอ่อน มักแข็ง ก็ว่าไป นี่ นี่มันสิคิดไปจั่งซี้ เกิดความสงสัย วิจิกิจฉา เอิ้นว่าความสงสัย สงสัยอัน บัดนี้เฮาหน่วงๆ อยู่ระหว่างกลางคิ้วนี่ มีขนลุกวืบว่า ฮะ เป็นหยังคือเป็นแนวนี้วะ ออกแล้ว เข้าใจคำว่าออกแล้วบ่ ความคิดออกแล้ว ออกไปหาเหตุ ผลคือวิตกกังวลแม่นบ่ นั่นแหละ บ่ต้องคิดบัดนี้เด้อ บ่ต้องหยัง เฮ็ดจั่งใดก็ซ่าง มันก็ยังเป็นความรู้สึกที่อยู่ในกาย ความรู้สึกนี่ที่เป็นนิ่มนวลอยู่ระหว่างกลางคิ้วก็มีอยู่แล้ว ขุททกาปีติเกิดขึ้นแทรกซ้อน วืด หมายถึงขนลุกขนพอง เฮ็ดจั่งใดก็ซ่าง มันก็ยังอยู่ในกาย รู้สึกเพียงกาย เข้าใจว่านี่ แต่ว่าเอาตัวจิตหนึ่งนี่ยั้งไว้ เอาตัวความรู้สึกอันเป็นหนึ่งยั้งไว้ รวมความรู้สึกเดียวนี่ยั้งไว้ เว้าบักหลายศัพท์พุ้นเด้นี่ แต่ว่าอันเดียวนี่แหละ ความรู้สึกเดียวนี่แหละ ยั้งไว้ บางคนก็เกิดเนื้อกระตุก กระตุกก็รู้อยู่ในกายคือเก่า บ่ต้องไป หึ เกิดขึ้นจากหยัง มันเป็นหยัง หึ แต่เอาตัวนี้ยั้งไว้ กลางคิ้วยั้งไว้ บางคนก็เป็น เกิดเหมือนดังว่าปลายเข็มเสียดแทง เดียดดาดหม่องหั้นหม่องนี้ก็ซ่าง จั่งใดก็ซ่าง อยู่ในกายเหมือนเดิมเด้อ เหมือนกัน บางคนก็เกิดโยกซ้ายขวา ใส่ความรู้สึกหยุด ความรู้สึกหยุด ความรู้สึก มันรู้จักแล้วเนาะ บางคนก็ ถ้ามันหยุดซ้ายขวาแล้ว มันก็ไปหน้า มันไปหน้าหลังได้วันนี้ ก็ใส่ความรู้สึกหยุด แต่ตัวนี้ยังอยู่เหมือนเดิม บางคนก็เกิด ดุจดังว่ากายลอยขึ้น หรือแม้กระทั่งลอยจริงๆ ก็ช่าง ประเภทมืนตา ถ้าว่าลอย ลอยจริงๆ เด้ บ่คือหลับตา หลับตานี่คือลอยหลอก แล้วให้ตกใจฮึโลดเด้ ประเภทหลับตา ถ้ามันเป็นจั่งซั้น อย่าไปคิดหาเหตุ ผลคือพวกเจ้าสิกังวลและย้านตื่นกลัว แล้วก็เกิดฟุ้งไปเลย จักบ่ล่ะ ฟุ้งซ่านรำคาญหงุดหงิดเบิดนั่นแหละ อุทธัจจะกุกกุจจะนั่น ฟุ้งซ่านรำคาญหงุดหงิด แล้วก็เกิดความตื่น ความกลัว ความหวาด ความผวา มันต่อไปจั่งซั้น บ่พอใจตัวบัดนี้ มันพอใจแต่ความสงบแบบนี้ แบบนี้ เห็นบ่ล่ะ นั่นแหละ เฮาก็เลยเน้นมืนตา เน้นมืนตา จนคล่องจนชินจนชำนาญ แม้นหลับตาก็ทำเหมือนกันกับลืมตานั่นแหละบัดนี้เด้อ อันนี้เอาเน้นมืนตาซะก่อน ห้วย ก็แตกแขนงเอาเอง คิดเอาเองเนาะเว้ย ไผก็เลยเนาะ สิบอกเบิด แต่มันก็เบิดแล้วล่ะว่า บอกส่ำนี้ มันบ่มีผู้ใดบอกปานนี้ดอก แม่นบ่ล่ะ นั่งไหม มืนตา มันบ่รู้สึกตัว เอาไหม ลูกห่านี่ นั่นแหละ ที่นั่นคือให้เน้นมืนตา มันจั่งบ่สงสัยอันนั้นอันนี้ เวลาขนลุกวืดขึ้นมานี่ เฮ้ย ผีบ่นอโลด เวลาอิหยัง คือจั่งอัน มันเป็นเดียดเข้าไปตามตีนมั่งก็มี ตามขาก็มี มันเป็นคือเข็มน้อยๆ แทงนี่เด้ เดียดเข้าไปโลดก็มี บางทีมันเป็นคือมือใหญ่ๆ นี่ จับไหล่นี่ จับไหล่ จับแอว จับขา เย็น เคยเอามือแช่น้ำแข็งแล้ว แช่น้ำแข็งแล้วจับขาเจ้าของ จับไหล่เจ้าของเบิ่งบ่ ก็แบบนั้นแหละ อันนี้เฮาเลยมืนตาเลย มันจั่งบ่ได้สงสัยว่าแม่นอิหยัง แม่นมือผีบ่ ใหญ่ๆ มาจับกู แม่นบ่ล่ะ เลยมืนตา บัดนี้เฮ็ดจั่งใดก็ซ่าง ความรู้สึกนี่ยังอยู่ในกายเหมือนเดิม และความรู้สึกนี่ยังเป็นความรู้สึกในกายเหมือนเดิม มันสิหลอกเฮาคิดออก เข้าใจบ่นี่ มันสิหลอกเฮาคิดออกไปหาเหตุ เมื่อไหร่ที่หยุดเหตุได้ ผลย่อมไม่เกิด เข้าใจบ่ล่ะ เรียกว่าหยุดเหตุไร้ผล นอกเหตุแล้วก็เหนือผลทั้งปวงหั่นตั๊ว นะ ก็ว่าไป นั่นแหละ เอาสิเว้าความรู้สึกแทรกซ้อนไปซะก่อน บ่ได้เกิดขึ้นพร้อมกันทีเดียวเด้ ว่าสิเว้ามานี่เด้อ ก็ไปคิดเอาแน่ละเว้ย มัน ส่ำมันหมู่นี่มันเกิดแค่ ส่ำทั่วๆ ไป มันเกิดแค่บ่เกินสามอย่าง ขนลุกกับโยก หรือขนลุกกับโยกกับอันน่วงๆ อยู่นี่แหละ แค่นี้แหละ บ่เกินนั่นดอก คนส่วนมากหั่น บ่เกินนี้ดอก แล้วก็มีเดียดดาดเข้ามานำมัน คือจั่งเอาเข็มแทงนั่นล่ะ ก็ซ่างปล่อยเลยนั่น ให้อยู่กับความรู้สึกเดียวนี้เด้อ บัดนี้มันโยกกับเขา ก็บอกแล้ว ขุททกาปีติ ขนลุก ลุกหม่องใดก็ซ่าง ขุททกาปีติเบิด เอิ้นว่าขนคิงลุก ก็ว่าไป ขณิกาปีติ บางทีมันอึกเข้าจุกอกคือสิไห้นี่ เป็นปลื้มๆ ขึ้นมาเลยจั่งซี้ ก็อยู่จุดนี้เหมือนเดิม บ่ต้องไปนั่น จั่งใดมันก็อยู่ในกายเหมือนเดิม อย่าออกนอกกาย ออกนอกกายนี่หมายถึงความคิดออก เข้าใจบ่นี่ ถ้าความคิดตัวนี้ออก ความรู้สึกนี่ก็ออกนำกันเด้อ ความรู้สึกนี่ก็หายไปเหมือนกัน ถ้ามันหายให้รีบกลับเข้ามาลมใหม่ ตั้งฐานใหญ่มัน อักขระฐานคือลมหายใจนะ ฐานใหญ่มันอยู่ลมนี่ แล้วก็ขึ้นมาอยู่นี่โลดนะ ต่อมา เอาบัดนี้ ถึงแม้นว่าบางทีมือสะบัด แข้งขาสะบัด ตีนสะบัดเองก็เป็นเด้อ เคยเป็นบ่ มันเป็นดึกขึ้นมาโลดนะ เคยเป็นบ่ล่ะ ซั่น นี่เว้าให้มันไปทุกอาการเลย แม่นความรู้สึกอยู่นี่บาดนี้ เดี๋ยวอธิบายลอยก่อน พวกลอยขึ้น แต่ว่าน้อยคนอยู่เด้ ที่ลอยนั่นนะ ที่มืนตาน่ะ ถ้าหลับตาส่วนมากสิลอยหลอกให้เฮาออกมาคิดสงสัยนั่นนี่ และตกใจ และเศร้า และออกจากสมาธิ ออกจากความสงบ ออกจากความตั้งมั่น ออกจากจิตหนึ่ง ออกจากความรู้สึกอันเป็นหนึ่ง ออกจากกาย เข้าใจบ่นี่ ความคิดออกจากกายไหม ความรู้สึกตัวออกจากกายไหม ความรู้ออกจากกายไหม เว้ามันเบิดทุกศัพท์นี่แหละ รู้สึกตัวออกจากกายเด้อันนี้ เพราะว่าเฮาคิดออกไปทางใหม่แล้ว มันไปทางใหม่แล้วเด้นั่น รีบกลับเข้ามาลมนะ อันลอยจริงๆ อันผู้เป็นร่างกายลอยได้จริงๆ อันน่ะ กว่าสิมันลอยได้จริง มันผ่านอาการโยกแล้วล่ะ โยกซ้ายโยกขวานี่ หรือโยกหน้าโยกหลังจั่งซี้ หรือเหวี่ยงหมุนไปจั่งซี้ก็หมุนเด้ แต่ว่าเฮามืนตาเฮ็ด เฮาทดลองเบิดนั่นล่ะ หมุนอีหลี จนว่าขึ้นนั่งเทิงอันถาดพาข้าว ถาดส่งข้าวนี่ ควงลวง ควงลวง ควงลวงอีหลีนั่นล่ะ ปล่อยลองเบิ่ง ปล่อยมันสุด เฮาบ่ข่มปีติไว้ประมาณกลาง จักว่าเฮาปล่อยมันสุด เฮาบ่ข่มไว้ เฮาบ่วาง ลองให้มันสุดก็มันเป็นอีหลี พวกลอยก็ใส่แบบเหมือนกันล่ะกับใส่ความรู้สึกหยุดที่มันโยก เข้าใจบ่ล่ะบาดนี้ ผู้เคยเป็นมันเข้าใจอยู่ดอก แต่ผู้เคยเป็น ส่วนมากมันบ่เคยเป็นดอก มันมีอยู่ แต่ว่ามันสิอยู่ในอันหมื่นละหนึ่งบ่หั่นนา นั่นแหละ ใช้ความรู้สึกค่อยลงมาเอาเด้อ ขึ้นไปส่องเบิ่งจักศอกซะก่อน ก็ค่อยๆ ลงมา ใส่ความรู้สึกลงมาเด้พวกนี้ มันจักสิเว้าว่าจั่งใดเว้ย ตอนโยกใส่ความรู้สึกหยุดบ่แท็กซี่ ตอนลอยก็เหมือนกันนั่นแหละ แบบนั้น เอาผ่านตัวนี้บัดนี้ ผ่านตัวอุพเพงคาปีติ หมายถึงกายลอยขึ้นเด้อ ซื่อภาษาบาลีก็เว้าให้ฟังพร้อมแล้ว บัดนี้โอกันติกาปีติ บ่แม่นแค่ว่าแสงสว่างเกิดขึ้นเด้อ ภาพนิมิตต่างๆ ปรากฏขึ้น เครื่องหมายต่างๆ หรืออิหยังต่างๆ ที่มันเกิดให้เฮาเห็นนั่นแหละ มันบ่แม่นแค่ว่าแสงสว่างเกิดขึ้น ฟ้า ดุจดังฟ้าแลบเด้ มันบ่แค่นั้นเด้ แต่บัดนี้ เฮาอยู่ในระหว่างกลางคิ้วเฮาคือเก่านี่ เย็นในหน้าผากเฮาคือเก่า หรือหน่วงๆ ในหน้าผากเฮาคือเก่านี่ จั่งว่านั่นแหละ ภาพสวรรค์ มันสิเอาแต่แนวงามๆ มาหลอกเฮาเด้ ตอนเฮานอนเบิ่ง เฮาเบิ่งหยัง เฮาเบิ่งนางฟ้าอาบน้ำเด้ อยู่สระอโนดาต เขาก็แก้ผ้าอาบน้ำบักหลาย แล้วมีแต่อีงามๆ ก็เบิ่งไปแล้ว นั่นแหละตอนถืกเปี้ยะก็เลย โห งามกะด้อเนาะ ไผสิบ่เบิ่ง เบิ่งตั๊ว เบิ่งเพลินไป ชุดนี้อาบแล้วขึ้น ชุดนี้อาบแล้วขึ้นเด้ แก้ผ้าเด้ มีแต่อีงามๆ เด้ ตาจร เอาบ่เจ้า บ่เหลือเด้ข่อย ชุดนี้อาบแล้วก็ขึ้นไป พวกนี้ค่อยลอยลงมา มาลงแล้วมาแก้ผ้า ชุดผ้าสบงสบายงามๆ แก้ออกแล้วลงน้ำ หยอกกันหัวเราะกัน คิกๆ แก๊กๆ เสียงก็ม่วนม่วน มันเสียงธรรมดาเด้ เสียงเขาเว้ากัน เสียงเขาเว้ากันม่วนๆ เด้ จั่งซั้นแหละ เพลินไปทั้งรูปทั้งรสทั้งกลิ่นทั้งเสียงมันนั่นแหละ รสบ่มีดอก บ่ได้ไปเอาเขา เพราะเบิ่งซื่อๆ จั่งซั้นแหละ เพลินไป เวลาเขาไปแต่งตัวจั่งซั้นจั่งซี้ เขาก็แก้ผ้าแต่งให้เบิ่งเด้ จะจริงหรือบ่จริงแล้วก็เบิ่งอยู่นั่นแหละ มันดุอันนั้นสิ มันเห็นบ่อยๆ อันนี้ แล้วก็ไปตามสวรรค์ชั้นนั้นชั้นนั้นชั้นนี้ไป งามขึ้น งามขึ้น งามขึ้นเด้ งามกว่าเก่าเด้ แต่ละชั้นงามกว่าเก่าเด้ แปลกประหลาดอยู่เด้ เบิ่ง แต่ว่าพรหมโลกครับ เนียนๆ เหมือนคนผิวอยู่พรหม เป็นนวลๆ ดอก เป็นคือหลอดไฟ แต่ว่าบ่แม่นหลอดไฟ ตัวมันแจ้งออกมาแบบนั้น แต่ว่ามันละมุนต่อตา นั่นแหละ ก็เบิ่งไปเบิ่งหั้นเบิ่งนี่ เบิ่งไปเรื่อย เพลินไปเรื่อย เพลินไปตลอด เพลินไปโดน โดนเติบอยู่เด้ ก็ว่าโดนเติบบ่แม่นในมื้อหนึ่งมื้อเดียวเด้ มันเป็นเดือนพุ้นเด้ อยากว่าละเพลินเบิ่ง มื้อใดกูก็วืบเข้านี่ก็ไปละบาดนี้ เบิ่งไปล่ะ นั่นแหละมันดุเข้าดุเข้า ก็สิเป็นหมูนอนเถียงคือเพิ่นว่าติ เพิ่นต้องว่าหมาแหม เพิ่นบ่ต้องว่าหมู อยากว่าล่ะ เพราะว่านามหมานี่คนว่ามันต่ำแล้วเนาะ แต่นามหมูนี่คนยังว่ามันสูงอยู่ มันกินได้ตั้งแต่ซอกันนั่นแหละ หมูกับหมาก็เลย เพลินไป เปี้ยะเข้าแล้วสะดุ้งขึ้นมานั่น นั่นคือเราไม่รู้สึกตัว จักบ่ มันออกนอกกาย เข้าใจบ่ ตาจรเจ้าเข้าใจบ่ ความรู้สึกของเฮานี่ออกจากกายแล้ว กายเวทนาจิต จิตเวทนากาย ให้อยู่เป็นที่เป็นจิตหนึ่ง ในความรู้สึกอันเป็นหนึ่ง เอาให้ชัดเจนคักปานนี้ล่ะเด้อ ไผก็ดี มื้อใดมื้อใดก็นำอยู่อันเดียวนี่แหละ หนักที่สุด อย่างน้อยๆ คนเฮาแต่ละคนให้มันได้มื้อละเล็กละน้อยก็ยังดีนะ เฮ็ดอยู่จั่งซี้ล่ะ บ่ต้องไปอยากใช้วิธีนั้นวิธีนี้ อยากฮู้นั่นเห็นนี่ดอก บัดสิเห็นมันเห็นเอาเองดอก บ่หาแต่อยากเห็น บัดสิเป็น เป็นแล้ว หลีกเขาเป็นบ่ล่ะ เป็นใหม่ๆ มันหลีกอยู่เด้ หลบกันอยู่เด้ เบิ่งไปเบิ่งมามันบ่แม่นเด้นี่นะ นั่น ซั่นแล้ว เป็นใหม่ๆ ก็มันก็หลบก็หลีกอยู่ แต่ว่าเดี๋ยวนี้บ่หลีกเลย พากันเลย เป็นธรรมดาไปเบิด นั่นแหละ ถ้าเฮาชินแล้วก็บ่มีปัญหาละ เห็นก็ได้ บ่เห็นก็ได้ เข้าใจบ่ล่ะ นะฮะ ปีติยังอีกบาดนี้ เว้าเบิดแล้วบาดนี้ ขุททกาปีติ ขนลุก ขนคิงลุกวืบวาบผ่าน แต่ก็อยู่จุดเดียว ขณิกาปีติ เหมือนร้องไห้ เป็นอึกอักร้องไห้ แต่ก็อยู่จุดเดียว ผรณาปีติ โยก ก็อยู่จุดเดียว สิได้เด้อ โยกนี่ โยกหน้า โยกหลัง โยกซ้าย โยกขวา เพิ่นเขียนไว้ในคำแปลนะว่า โยกดุจดังนั่งอยู่ในอ่างน้ำ แล้วก็เหมือนกับดังคลื่นทะเล เข้าใจบ่ล่ะ นั่นคือ เพิ่นเขียนไว้ ความจริงก็เป็นแบบนั้นอีหลี นี่ เป็นแบบนี้แหละ ถ้าหยุดจั่งซี้ ไปจั่งซี้ได้บาดนี่ ถ้าหยุดจั่งซี้ หมุนได้บาดนี่ บ่หมุนเร็วเด้ หมุนช้าๆ นิ่มๆ แล้วเฮาก็ใส่ความรู้สึกหยุด นั่นแหละ นี่คือผรณาปีติ บัดนี้ โอกันติกาปีติ คือนิมิตต่างๆ ปรากฏการณ์ต่างๆ เกิดขึ้นเด้อ บ่ได้แม่นแต่ว่าดุจดังสายฟ้าแลบเด้อ จักเสียงหยังสะบัดผ้า เสียงสะบัดถุงยาง เสียงฟิด เสียงสารพัด แม้กระทั่งเสียงสวดมนต์ดังมาจากท้องฟ้า ม่วน เสียงเล่นดนตรี บ่แม่นดนตรีเฮฟวี่เมทัลคือซุมื้อเด้ จักว่าล่ะ บ่แม่นเมทัลลิก้าเด้ ดนตรีไทย เป็นเสียงดนตรีไทย ตีฆ้อง ตีกลอง สีซอ สีหยัง เสียงคนเว้ากัน เสียงหัวเราะ กิ๊กๆ แก๊กๆ เสียงว่า เสียงเด็กน้อยไห้ แว่แว่ มีเบิด สารพัด เสียงนอกๆ กันพอดี พอเข้าใจอยู่ คือเสียงนกฮูกมันฮ้องอะนะ เสียงนกฮูก เสียงนกแสก เสียงนกต่างๆ พอเข้าใจอยู่ แต่ก็บ่ได้คิดจักเสียงล่ะ บ่ว่าเสียงนอกหรือเสียงทิพย์ บ่ออกจากความรู้สึกนี้อย่างเดียวบาดนี้ นี่เข้าใจแล้ว เสียงรบ เสียงต่อสู้กัน บ่แม่นแต่เสียงเด้อบาดนี้เด้อ เป็นภาพ เป็นบ้าน เป็นเมือง รบราฆ่าฟันกัน สู้กัน ถ้าสิเว้าแล้วก็ ในชั่วโมงเดียวนี่ ได้หลายอย่างอยู่ บ่เข้าใจคือกัน มันรบกัน สู้กัน ฆ่ากัน จนฮู้แพ้ จนฮู้ชนะ จนเห็นกองคนตาย แขนขาด ขาขาด เป็นศพ เป็นฮ้อง เป็นโอด เป็นโอย เป็นคือมันเป็นนานๆ นั่นแหละ เป็นคือจั่งเฮาตอน คือจั่งเฮาอยู่ในเหตุการณ์นั้น เป็นนานๆ อยู่ แต่ว่าเป็นหลายเมืองหลายเรื่องเด้ บัดออกมาแล้ว เอ้า เมื่อกี้นี่กูแค่ชั่วโมงเดียวหนึ่งเด้ จั่งซี้นะ เปรียบเทียบ คือรู้ได้หลายได้เร็วอยู่หั่นนะ จั่งซี้แหละ รู้ได้หลาย รู้ได้เร็วอยู่ แต่ว่าบ่สนใจนำมาคิดต่อดอก เพียงแต่เว้าให้พวกเฮาฟังซื่อๆ บัดนี้พวกงูใหญ่ งูนั่น งูนี่ก็มาแปลงให้เบิ่งเด้ งูเฮาบ่ว่านาคดอก เดี๋ยวคนสิขัง งู มีหงอนก็มี บ่มีหงอนก็มี เป็นสองหัว สามหัว สี่ ห้า หก เจ็ดหัวก็มี ได้ทั้งนั้น ได้ทั้งเบิด เนี่ย แปลกประหลาด บางทีก็คนย่างต่อกันเป็นแถวสุดหูสุดตา ไปตามห้างเซาๆ ดอกทางอะ หรือบางพวกก็นั่งเต็มแผ่นดินอยู่ก็มี เป็นตึก เห็นพวกนายนิรบาลนั่นหยังก็มี ตะกี้เฮาเพลินไปกับนั่น คือออกจากความรู้สึกตัวเด้ บาดนี้บ่ออกเด้ รู้จักบ่นี่ บ่ออก จริงหรือบ่จริงก็ช่าง เฮาบ่สนใจตัวนั้น เพียงแต่ว่านำมาเว้าให้ฟังซื่อๆ เฮาบ่ได้ยืนยันว่าจริงหรือบ่จริง มันไผว่า มันเป็นการเห็นของไผของมัน นั่นแหละ หลายคักโพดสิเว้า จักสิว่าจั่งใด แต่ว่าอย่าออกจากความรู้สึกตัว หยังก็ช่าง เรียกว่าอาการเห็นนิมิตอิหยังต่างๆ นี่ ถ้าสิว่าเว้าไปในขันธ์ คือเว้าไปในขันธ์ว่าเป็นโอกันติกาปีติ ที่ว่าแสงสว่างเกิดขึ้น มันบ่ว่าแต่ว่าแสงสว่าง มันหลายกว่านั้น โอ้ย อันแสงซ้ำสีเขียว สีเหลือง สีแหล่ สีแดง สีขาว ประกายวุบวุบวุบวับวับ จนเอามือจับได้หมดละ เดินจงกรมอยู่นี่ แต่ว่าบ่ออกจากนี่เด้อ เดิน เฮาบ่ได้เดินช้าเด้ ทีแรกฝึกมันช้าอยู่ดอก นับคืนหลังแต่หลายปี เดี๋ยวนี้มันย่างบักไว แล้วก็เดินอยู่จั่งใดก็ซ่างเป็นจงกรมได้ทั้งนั้น จักว่าล่ะ เลยบ่ได้เอิ้นว่าเดินจงกรมซ้ำ เลยเอิ้นว่าเดินอยู่ในความรู้สึกตัวทั่วพร้อมก็ว่า เดินอยู่ในจิตหนึ่งก็ว่า รู้สึกตัวอันเป็นหนึ่งก็ว่า เดินสมาธิก็ว่า จิตมันตั้งมั่นอยู่หม่องเดียว ตั้งมั่นอยู่ในความรู้สึกเดียวนี่แหละ จักว่าล่ะ นั่นแหล้ว บิณฑบาตเนี่ย จั่งซี้แหล้ว มันก็โล่งไปเบิดนั่นแหละ จักสิว่าจั่งใดล่ะ มันบ่หนีออกจากนี่ดอก มันบ่หนีออกจาก สิว่า แล้วแต่มันสิเคลื่อนไป กลางบ่าหน้าผากก็เป็น ขึ้นหัวก็เป็น กลางสมองก็เป็นเด้ เข้าใจบ่นี่ เข้าไปในกลางสมองก็เป็น เย็นลึกเข้าไปในกลางสมอง น่ะ ลาวทางกลางอกก็ว่า ก็เป็นเด้ แม้แต่เฮาดึงไปดึงมาก็ได้ทั้งนั้น เพราะว่าเฮาเล่นอยู่ในกาย เอาความรู้สึกนี่เคลื่อนไปพุ้น เคลื่อนไปพุ้น เคลื่อนไปพี้ ได้ทั้งหมด เคลื่อนเอาเองก็ได้ มันฮู้จักแล้วว่าวิธีเคลื่อน เคลื่อนจั่งใด แต่ว่าผู้ทันได้เป็นอย่าไปคิดเอาเด้ มันเป็นเอาเอง เป็นไปเป็นมาแล้วมันสิเข้าใจเองดอก มันสิฮู้จักวิธีเองดอก ถ้ามันเป็นแล้วนั่น เข้าใจบ่ล่ะ ถ้ามันเป็นแล้วนั่นน่ะ พวกบ่ทันได้เป็นมีแต่รู้อยู่กับมัน รู้อยู่กับมันว่า เฮ็ดจั่งใดก็ซ่าง ความรู้สึกอันนี้บ่ออกจากกาย หน่วงๆ นี่บ่ออกจากหัวมั่ง บ่ออกจากสมองมั่ง บ่ออกจากนี่มั่ง มันขอให้มันอยู่ในกายเถอะนะ กาย เวทนา จิต ให้มัน อันนี้เป็นจิตหนึ่ง ให้มันเป็นอยู่หม่องเดียว รู้อยู่หม่องเดียวโลด รู้อยู่ในกายแค่หม่องเดียว หม่องเดียวนี่แหละ อย่าออกจากกาย เข้าใจคักแล้วบัดนี้ แท็กซี่ มึงเข้าใจคักแล้วบ่ นั่นแหละ มันสิเกิดหยังขึ้นก็ซ่าง ความรู้สึกโตยังอยู่ในกาย บ่แม่นหลับฝันไป ประเภทหลับฝันไปอย่ามาคุย ประเภทว่าเห็นนิมิตนั่นนั่นอันนั้นจั่งซั้นจั่งซี้ โอ้ย กูบ่ได้ว่าจั่งซั้น กูก็ย่างไปก็เห็นนี่ แต่ว่า อัน บ่นำเข้ามาคิดว่าจริงหรือบ่จริง เนี่ยก็ธรรมดา เพียงยกขึ้นมาอุปมาอุปไมยให้ฟังได้อยู่ เพื่อเป็นเครื่องประกอบว่าเป็นแบบนี้นะ ประกอบซื่อๆ บุคคลผู้ไปเห็นเอาเอง รู้เอาเอง ผู้นั้นแหละสิชัดเจนเอง รู้แจ้งเห็นจริงเอาเอง อันนี้เฮาเว้าประสบการณ์ที่เป็นมาให้ฟังซื่อๆ นะ ตอนนี้เฮานั่งอยู่เทิงก้อนหินบักใหญ่นี่ คึกลึก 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 คึกลึกนี่ แต่ความรู้สึกเฮาบ่ออกจากกายเด้ มึงสั่นเข้าไป เริ่มต้นแรกก็ตกใจอยู่ดอก มันคือเป็นแนวนี้ ค้ำปึ๊บโลด เพราะถ้าเฮาค้ำ ความรู้สึกออกจากกายแล้ว มันเซาเด้ นี่ เข้ามาในนี่อีก เป็นอีก เป็นแนวใหม่เด้ บ่ได้เป็นเก่าเด้ เป็นแนวใหม่ไปเรื่อย หลอกไปเรื่อยนะ เป็นตลอดล่ะ แต่เดี๋ยวนี้บางทีเป็นคือแผ่นดินไหวนี่ก็เป็นเด้ เป็นตึงตัง ตึงตังอยู่เลยก็เป็นเด้ ร่างกายก็เป็นคือโยก คึงดึงคึงดังออกเด้ เป็นคือจั่งเฮากิ้งไปกิ้งมานี่ แต่บ่แม่นกิ้งแฮงๆ เด้ เป็นคือลึก คือลึก เป็นยุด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 อยู่นั่นน่ะ กูบ่คิดนำมึงดอก อยากว่าล่ะ ก็อยู่ในทุกความรู้สึกในกายนี่เหมือนเดิมนะ อยู่จุดนี้ก็ได้ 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 เพราะมันชินแล้ว ผู้ทันได้ชินนี่แค่รู้สึกไปกับมันเด้อ ผู้สิอยู่ในกลางคิ้วกลางหน้าผากก็อยู่ หมายถึงความรู้สึกอยู่ ก็รู้อยู่นี่ บ่ได้บังคับให้มาอยู่แต่จุดกลางหน้าผากเด้ หน้าคิ้วเด้ เข้าใจบ่ล่ะ เอาความรู้สึกอยู่ แต่มันเลื่อนขึ้นมาทางกลางหัว นุ่มนาบ นุ่มนาบ คือเอามือซาวเอานี่ ก็อยู่นี่นี่ ฟังดีๆ เด้อตาจร แต่มันเลื่อนลงมาทางสี่ก็งอนลงมา มาหาหลัง มาหากลางอก ก็รู้ในความรู้สึกในกาย เข้าใจบ่ล่ะ มันเลื่อนไปแอวไปในท้อง มันมาอยู่กลางท้องนี่ก็ มันก็อยู่เด้ อยู่สะดือเฮานี่แหละ อยู่กลางโลดล่ะ มันเลื่อนไปตามขาก็ได้นี่ และบ่อยมากชินจนสามารถกำหนดได้ คิดได้ กำหนดว่าอยู่นี่ ใส่ความรู้สึกวืบเข้าเลยก็ได้นะ ผู้ว่าทันเป็นอย่าพึ่งเด้ อย่าไปคิดเอาคือเพิ่นเด้ เฮ็ดเป็นล้านเทื่อแล้วเด้ อันที่เว้ามานี่ บ่แม่นว่าเฮ็ดนำ 100 เทื่อแล้ว แล้วอันนั้นล่ะ แล้วอันนี้ล่ะ อย่าพึ่งเว้า มันบ่ 100 ดอก อันฟังเบิ่งอยู่เดี๋ยวนี้แม่นไผก็ดี เนาะ มันบ่ 100 ดอก บ่ 100 ดอก เทื่อหนึ่งสองเทื่อเนี่ย บ้าเอ้ย ก็เป็นธรรมดา เพราะมันเป็นใหม่ คนเฮามันเป็นดูเข้าดูเข้า มันชินมันลึงเด้ เนาะ มันชินมา ชิน ชา เฉย บัดนี้ก็ฮู้ซื่อๆ เด้ บัดนี้เลยเฉย เอา มึงสิอยู่จั่งใดก็อยู่ตั๊ว มึงแล้วแต่มึงสิแล่นไปไสนี่ ก็จั่งใดกูก็อยู่ในนี่อยู่แล้ว แต่พวกเฮานี่ให้ควบคุมอยู่ในกาย สติ นึกถึงแต่อยู่ในกาย อย่าไปนึกอันถึงผู้อื่น นึกถึงแต่อยู่ในกาย ความรู้สึกก็อยู่ในกาย สติก็อยู่ในกาย สติสัมปชัญญะ ว่ารู้สึกตัวทั่วพร้อมอยู่ในกายนี่แหละนะ แล้วเน้นย้ำแต่ละคน จะหนีออกจากกาย บ่ว่าสิหลับตา บ่ว่าสิมืนตาเด้อ เห็นหยังก็อย่าหนี อย่าหนีคือความคิดเด้ อย่าหนีจากบัดนี้ สติแม่ อย่าออกจากกายแม่ ระลึกนึกถึงความรู้สึกอยู่ในกายเลย สติ อย่ากระจายความรู้สึก ตะกี้มันเป็นธรรมดา เฮาบ่ทันได้ฝึก เฮาจะกระจายความรู้สึก เดี๋ยวก็เกลียดคนนั้น เดี๋ยวก็คิดถึงคนนั้น เป็นห่วงคนนี้ กังวลกับคนนั้น เรื่องนั้นเรื่องนี้นะ แล้วอย่างสั้น จั่งว่าให้ทุกคนเน้นในความรู้สึกในกาย รวมความรู้สึกเป็นหนึ่งเดียว ที่เพิ่นว่าจิตหนึ่งมั่ง รู้ในที่หนึ่งมั่ง โอ้ย จักสิเว้าแบบใด มันแปลน มันพอเข้าใจคักแล้วล่ะ เนาะ เหลือแต่ว่าเฮ็ดจั่งใดสิเฮ็ดได้อยู่ คือเพิ่นว่าซื่อๆ นี่ ว่าอยู่หม่องเดียวนี่ ผีหยังมาก็เหลียวเบิ่งมันโลด นี่ อยู่นี่ เนิบๆ อยู่นี่ ถ้าคิด ถ้านึก มันก็มีสองอย่าง กล้าและกลัว แม่นบ่ล่ะ พอใจกับไม่พอใจเท่านั้นแหละ ถ้าบ่คิดก็บ่มีหยัง ดูเข้า ดูเข้า จนชิน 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 ชิน ชา เฉยซั่นตั๊ว ถ้ามันเฉยแล้วมันก็สบายตั๊ว นั่นแหละ ให้ทุกคนเน้นย้ำอยู่นี่ จั่งซั้น เอา สมาทาน นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิมาหัง ภะคะวา อิมาหัง ภะคะวา อัตตะภาวัง อัตตะภาวัง ตุมหากัง ตุมหากัง ปริจจชามิ ปริจจชามิ ข้าแต่องค์สมเด็จ ข้าแต่องค์สมเด็จ พระผู้มีพระภาคเจ้าผู้เจริญ พระผู้มีพระภาคเจ้าผู้เจริญ ข้าพระพุทธเจ้าทั้งหลาย ข้าพระพุทธเจ้าทั้งหลาย ขอมอบกายถวายชีวิต ขอมอบกายถวายชีวิต แด่องค์สมเด็จ แด่องค์สมเด็จ พระสัมมาสัมพุทธเจ้า พระสัมมาสัมพุทธเจ้า ข้าพระพุทธเจ้าทั้งหลาย ข้าพระพุทธเจ้าทั้งหลาย ขออาราธนาบารมี ขออาราธนาบารมี พระพุทธเจ้าทุกๆพระองค์ พระพุทธเจ้าทุกๆพระองค์ พระปัจเจกพุทธเจ้าทุกๆพระองค์ พระปัจเจกพุทธเจ้าทุกๆพระองค์ พระธรรม พระธรรม พระอริยสงฆ์ทั้งหลาย พระอริยสงฆ์ทั้งหลาย ครูบาอาจารย์ทั้งหลาย ครูบาอาจารย์ทั้งหลาย สืบๆกันมา สืบๆกันมา มีพ่อแม่ครูอาจารย์ มีพ่อแม่ครูอาจารย์ องค์หลวงตาบัวญาณสัมปันโนเป็นที่สุด องค์หลวงตาบัวญาณสัมปันโนเป็นที่สุด ขอได้โปรดยกจิต ขอได้โปรดยกจิต ของข้าพเจ้าขึ้นสู่ภาวะ ของข้าพเจ้าขึ้นสู่ภาวะ พระกรรมฐานทั้ง 40 ทัศ พระกรรมฐานทั้ง 40 ทัศ พระปีติทั้งห้า พระปีติทั้งห้า พระวิปัสสนาญาณทั้งเก้า พระวิปัสสนาญาณทั้งเก้า จงมาบังเกิดปรากฏ จงมาบังเกิดปรากฏ ในกายทวาร ในกายทวาร ในวจีทวาร ในวจีทวาร ในมโนทวาร ในมโนทวาร ข้าพระพุทธเจ้า ของข้าพระพุทธเจ้า ณ การบัดเดี๋ยวนี้เถิด ณ การบัดเดี๋ยวนี้เถิด